그냥 끌어. 와. 나가라. 아니야, 나가라. 내가 할게. 나 진짜 잠시 내 빵 하나 오다 흘리 하다가 오다 흘리. 조심해라. 조심하소. 컵라면도 얹어서 가 있고 빵꺼 있다고. 저거는 오버가 돼.
하더라 내가. 시원하죠? 안 피곤해. 쟤는 3분, 4분 이런 데서 보통 1시간 반에서 2시간 반 만에 끝나는데 전에는 가장 앞전에 8시간 장작이 그런 경우는 없거든. 그래 너무 되는데. 그건 먹지 말고. 약간 그 사진 작가하고 같이 온 그 갤러리. 행님 뭐 전시할 때 저거 그 갤러리 하라고 했잖아요, 얘가. 해운대 그 우도에. 일본에는 원래 밖으로 물이 많이 나오죠. 나온다고. 나라 이 산화 떼려고 천천히 떼어봐도 이 장작이 너무 가늘었고 자꾸 많이 들어가. 장작금 한 개 많이 들어가고. 그래 산화는
물질을 오더 밑에 줘요. 우리 빠스 말라. 왜? 집에 또 여기 올라온다. 나무는 뭐 충분하네. 어제 그 사람 사진 작가 사진 찍어가지고 그거를 어디다 올려주는 게 형님 그거를 낸다 이거는 책에 한번 봤어 나중에 이메일 보면. 여기도 하고. 저걸 영상으로도